呀呀呀！ 老爷，这个面孔水倒快点拿来。 快快快快快！ 救命的时间了。老爷，抚台衙门来使，催老爷速速进京。 这，家院，哎，那关于杜月林可有消息？ 老爷，杜大人实在派人来讲，本该与老爷一同进京，只因家中有事，准备明日启程。 何事？ 老爷，杜家与吴家同病又相怜，吴家三小姐特度富有势气，膝下无子嗣，给爷爷不安眠。今朝杜夫人正巧也分娩，生男还生女，迅即至牛店，事有急。 唉，真是无独有女，无独有女。家院，哎，你去告诉杜月林，是王命金笔，一定今日进京。 是。哎呦，哎呦，哎呦！ 老爷，哎，但愿祖上有灵，菩萨保佑。 老爷！ 怎么嘛？夫人生了没有？ 老爷，还没有呀。 哎呀呀呀呀，怎么到这般时候还不生下来哦？ 老爷，侬覅急呀。 不要急，生男生女，有关我们千秋万代，万代千秋，怎么不急？ 哎，可老爷急得团团转，我还是去看看伊个喜。哎，嘿嘿，哈哈，嘿嘿，哈哈哈哈哈。老爷，这回保你升为公子。 何以见得？ 老身一看蔡五娘个肚皮啊，嘿嘿嘿，就晓得哉。 哦。 喏，若是生女儿呀，胎音嘛扁塌塌软松松，像只癞蛤蟆。 哦， 哦。若是生男孩呢，啊，胎音嘛结实实硬鼓鼓，像只西瓜。的金华火腿、东湖淡菜、高丽人参、南海有山、多个西里木耳，总之山珍海味，尽他享用。 是。 慢，告诉他，倘若再生贱女，我吴母只好休妻再娶。并非我无情无义，只因不孝有三，无后为大。 老爷。 快去说来。 送仔娘，送仔娘，心痛不成人。 办不下去。适才听秀生母之言，此番必定生男。老夫昨夜梦见一匹五彩麒麟从天而降，看来此番生男是无疑的了。这生下男，不妨赐名天吉，大号吴天吉哟。吴天吉哟。 老爷，老爷，哎，老爷，生了，生了。老爷，生了。 生男还是生女？ 生了位公子。 真是喜从天降，难为我那位贤德的夫人。 老爷，老爷，我是说杜家夫人生了。哎，适才杜大人到此，说他家先得贵子，而取名荣哦，杜荣哦。 哎呀，真是不饶。 老爷，杜大人乃在前厅等候，说有要事相商啊。 哎。老爷。 来人呐，来人呐！ 老爷，老爷，你何吩咐？哦，看样子夫人是有令。 你去告诉夫人，叫她无论如何争口气，生男莫生女。 老爷。 倘若贱人肆无忌惮，胆敢再次生女，你给我揭动的青丝，说搬上官司，贱人谁来见我？ 哎，哎，我们早些行事。 怎么？夫人生了没有？ 她生了。闹闹，满脸不笑。 喏，笑闹闹呀！到底是个儿子，哭起来个声音都要过细了。哎呀，老爷，我个儿子要哭了。 他怎么我一抱就哭？老爷，你是夫人，公子是养的，谁见嘛就害怕。是呀，害怕嘛，他就要哭。我的一定心。喏，弄个意思。一回。姓大名，家住哪里，欲去何方？ 我叫萧，我叫萧公子，姓吴，乃是山阴人士，今日上京赶考。 姓吴，山阴。哎，莫非是吴老太家的公子吗？ 正是。小姑何以知晓？ 我们是会稽杜尚书家的。哦，哎， 莫非是杜公子来了？ 他是吴老太家的公子，也是上京赶考的。 杜尚书，小弟久仰大名，这厢有礼了。小弟不知仁兄到此，失敬了。仁兄，快进凉亭，一同避雨。请。是你啊，你们还是同年同月，同日所生的。小姐，我听老夫人说过，她与老爷和吴大人一同进京，就在同一天，两家都得了个贵子，说不定就是他呢。 休要多言。请坐。啊，同坐。 你家公子今年几岁了？ 今年18岁。哎，你家公子呢？ 也是18岁。 一样的。啊，是不是辛未年酉巳月啊？26日生的，你怎会知道？ 我家公子也是这天生的呢。 哎呀，真太巧了。 你们笑些什么？ 公子啊，不争姐妹夫妻啊。人言更觉心气恼，苍天作事不公道。自古多少奇女子，常数升官远难消。 为什么女子不能同公考？为什么女子不能配和尚跑？ 对，真是世上偏见，世上偏见。 小姐，你看那公子的才貌，我们倒是天生一对，不过，得没来喏。兵部尚书张仪。西宫娘娘侄女。东平侯千金。摄政王公子。千金小姐把人陪，也不知张怀公爱的是哪一位。哎呀呀，我还是比我相爷要紧啊！ 观中落意。儿啊，适才金殿对拆，错落彩瓦，生得合造文武章序，真是难得呀，难得。 爹爹休要夸奖，想孩儿在家之时，尽仗几位姐姐之教，方有今日。 哎，那女流之辈，无非是绣绣花，裁裁衣，生男育女而已。 相爷，你还不知道呢，家中几位小姐，个个才华出众，大小姐精通诗词，二小姐有十读春秋，三小姐…… 女子无才便是德。自古以来，雌马不上阵，母鸡不当鸣，男女天渊之别，岂可同日而语？ 爹爹。 儿啊，你是堂堂须眉，家中姊妹岂可与你相比？如今为父得向你道喜来了。 道喜啊！喜我儿少年得才英，难得你相随慈母临读书，今日里合朝大臣几场来。 做什么？ 要为我儿你亲事。儿啊，你细细看来。哈哈，为民公平，三朝元老与元帅，家有28小女子，花容月貌正当时。 爹爹呀，孩儿素怀金鸾子，不愿多攀如权势。 相爷呀，虽说后门有权势，那千金小姐难不是，到来朝十人八十吹角子，一场梦，谁体会我一世。 爹爹，孩儿说得有理。 儿啊，你再看来。男杀女，自幼才无读的书。18棍5年前前进，他为国效命有奇志。 爹爹呀，万岁亲近相父子，人无难人连理。相爷，状元公子问爹爹做事时，看见刀下死尸，谁道小弟不便官，该状元做事在家不相识。 儿啊，你再来看。摄政王府小穷子，琴棋书画尽兼知，一对才女成金屋，可配我相府金子。哎，你这不好来那不好，你将是哪里会哪条？ 相爷， 分明不忠也不孝。爹爹呀，君子的为人而不孝，这个情义即乱交。 为父我世世同命失去好，君子言说世间少，你不明话里18条，莫非你停留错官有相好？你说。 是讲到为我心痛泪伤。你害我天君18年。 什么？为父待你是掌上明珠，自幼让你读书，如今得中状元，又为你亡夫失亲，什么还是为父害你？你这没良心的逆子！ 爹爹呀，孩儿的苦楚，你可知道？接旨。万岁。 请接甘泉司药酒，工部尚书平安酒，王家妓女假冒举子，文字可耻，切齿功名。责令丞相府革去工部给付之职，将妓女打入死牢，严加查看，请此。 万岁。 老丞相，万岁外口头传谕，此番科试，妓女冒男罪甚多。倘若再不严，皇上绝不宽容。老丞相，你要小心从事。 多谢公公关照，请公公后厅用茶。 老丞相，请。请。老爷在等着你回话。下去。我不免先去吴府，与公子叙则商量，他若愿意，我却说你女儿身份与他。话未出，心 思。哎，公子，吴公子来了呢。大人，看见了，吴公子他在前厅等着你呢。哎。啊，小姐呀，小姐，我去把他请到花园里来啊。 哎，好啊，哎呀，这是叫我如何开口？ 吴公子，在这里，你在自己家里呀。哎，公子，哎，公子，吴公子来了喂。 啊，小弟不知仁兄驾到，有失远迎，小弟冒昧登门，多有打扰。 哎，吴公子是哪里话来？我家公子自从与你两情分隔以来，无时无刻不在惦念于你，恨不得天天在一起呢。 哦，哎，还不去端茶来。 是。 仁兄，请坐。请。哎呦啊，快说呀！啊，吴公子，我们这个花园啊，大得很呢，里面一个人也没有。啊，吴公子，红儿去倒香茶来啊。红儿，我帮你端香茶去啊，快走吧。看她还是个七尺男子，竟然如此怕羞，还不是我红颜女子。仁兄，你可知小弟是金榜题名以来，皇亲国戚，权贵豪门，纷纷上门提亲。你答应了我，怎会答应？ 我与你两定将交，造化心愿交瘁，终是我情难去，我怎能放下旧时谊？仁兄啊，只为当初的失态，连日来我只在长叹哟。 仁兄，你终于明白了。明白了。 万年不觉细细看，来他会颜色开。巧看他不太了了。有女人不明故意将我害。仁兄啊，难得的仁兄情义厚，只因天生难求。 仁兄，你不知小弟娶回登基以来，后门狼烟，也是连日上门求亲。你答应我吗？仁兄哪里话来？除非是将我到了山东。我终老一生断肠不如的，却原来他为也早已失真的。你该明白啊。他倒装起女子来了，装得比我真的还像。七尺男儿没脸皮，让我裙钗将我系。他将我这谁呀？他的心里一切的捣乱的，哪里还喝你的茶？小姐，请殿下坐上。妈妈。怎么？我们两人怎么样啊？我暗中早已看中了一个人。谁？我告诉你。你不告诉我，我也知道。你说什么？我是女扮男装，已经18年了。 哎呀，公子，公子，我家小姐平日欺负之辈，作为老爷所逼，我女扮男装，你原谅一下呀。公子，公子。 大人到。 拜见。 哦，儿啊，起来，起来。哦，状元公，请坐，请坐。儿啊，速遵王府发来请帖，特要我儿登门赴宴。 孩儿有何功德，敢劳王府相邀？ 我儿性情乖僻，我若说出真情，只怕他不肯依从。对，我还是骗他一骗。儿啊，王爷请你赴宴，是要看看你的文章，考考你的学问。 啊，老爷，这总可以给点蹊跷嘛。 多嘴，哪有什么蹊跷？哦，儿啊，车马已等在门口了。 啊，三兄，三兄。 儿啊，快去更换衣衫，即刻动身。 哎，快去，三兄。 你不在场，小侄告辞了。 且慢，老夫还有一事，要请贤侄帮忙。 不知何事？ 哈哈哈哈哈！王爷欲招我儿作为穷忙。今日里名为赴宴，暗为相求。哈哈哈哈！只因我儿性情乖僻，故而未曾与他直言相告。贤侄，我还多请你老婆为媒，望贤侄回去以后，多多美言几句，到时候你的亲事也包在我年伯身上啊！ 年伯，此事依小侄之见，万万不可。 怎么？ 啊，容我兄年纪还轻，不宜早早成婚。 哈哈哈哈哈！男大当婚，此乃古训，何况王爷严明，谁敢不从？ 还是速速回府再做商量吧。 如此小侄不忘年伯所托，告辞了。 提起我儿婚事，他为何如此慌张？哦，我要帮他心生妒忌，备轿。儿啊，快随为父一同去王府赴宴吧。 杜小姐昨夜去王府赴宴，时间更早了。怎么？娘娘一看中杜小姐，要相约为媒，3天后定亲，3天后拜堂成婚。 待我速速与爹爹商量，此事是万万不可。公主，皇上早就被动而起，如今皇上圣旨下，青天发，谁敢阻拦，岂非自找死路？虽说杜小姐原是女子，两个女子怎能成婚？ 公主，你这一说，杜小姐她还活得了吗？ 我纵然一死，我也要苦尽18年。我主意已定，快请爹爹连夜进宫，奏明王爷。 公主，哎，公主，公主。我儿快来拜见相爷。 啊，拜见年伯。 贤侄少礼，少礼了。 老丞相，怎不见状元公驾到？ 是啊，今日王府大喜，贤侄怎能不来呀？ 我儿在书房读书，即刻便到。 如此甚好。二位大人，王爷设往金殿参见万岁，父亲身上出仔一套，到时奉旨行事，定能百事圆满。 对，真是皇恩浩荡，皇恩浩荡啊！ 哦。王爷办事真周到，幸亏丞相为月老，待等皇上圣旨到，许我儿奉旨成婚难违拗。 小看他一旁乐陶陶，他怎知早将娶妇换新袍。 管他么举子有蹊跷，不由你用心去挑。时来官场大气笑，我早弄僵看你闹。二位大人，请。 老相爷，请。相爷，圣旨来了啊！ 快快接旨。 圣旨下，天仙到。万岁！请接摄政王本居，孤姓陈玉，状元有才，君子有貌，有事成婚，不得怠慢，请辞。 状元？ 状元不认得吗？便是吴丞相的儿子吴天齐。 谢主隆恩。 吴大人，圣旨已毕，你快快起来呀！公公，这圣旨你会不会念错了啊？ 公公，你一定念错了。 哎，咱家传过多少圣旨，怎会念错了？不不不不不，下官定要看个明白。状元有才，君子有貌，有夫成婚。吴大人，咱家未曾传错吧？你这是怎么一回事啊？ 年伯，此事天齐兄可曾知晓？ 哈哈，贤侄问得真是奇怪，我家儿已立下誓命，非王府穷子，终身不娶。他怎会不晓啊？ 你真是欺人太甚了啊！ 这是皇上懿旨，杜大人，你说话可要检点一二哦。 老丞相，状元公已在后院拜见娘娘。 哦。 娘娘请相爷同到花厅饮酒，相爷请。 杜大人，请啊！原来他早对郡主有情意。哎，劝我儿小白的，你只要不怕不交情，为父从今送你，在我后门把亲就，来找定要争口气，他们同生同死把天平。不要伤心，为父明日就去万青托卷提亲说媒，即便倾家荡产，也要为你找一个有才有德、似花似玉的美貌女子。 爹爹，你不用再说。不要，不要，不要！了。 谁是公子要找他，叫他进来。 是。 好啊。 红儿。 怎么，你还认识我红儿？还记得到这里来？ 红儿，红儿， 大家都来明白。 杜小姐，几日不见，你因何啊？一个红儿无甚要紧，红儿，还不去端茶来。 啊，小姐，我们这里茶是凉的，状元公只怕吃不下去呀。 红儿，红儿， 状元公。 啊。红儿，听你说话分明有气，不知为了何事。啊，你休要敷衍。杜小姐莫要生气，红儿有话不妨讲吧。 讲就讲。 杜小姐，你说些什么呀？上下心，亲上谁我一般。啊，我的爹怎么从未说起呀？ 小姐，我想起来了，那位府尹王爷娘娘对你殷勤献酒，可有蹊跷啊？ 是啊。小姐呀，他们因为生意不相亲，王府早已有官说，不送子女把婚礼定，急得我状元不断访春，请小姐不急，我带我带你到苏州王府了。命恩情是海洋，姐姐啊，你此去分明把我 你打我骂我吧，我会错怪你了，小姐。 原来这样是啊，小姐，你可曾怀疑一下，你此去王府势必暴露真情，只怕性命难保，万万去不得。姐姐，还是让小妹去吧。有我姐，红儿妹妹，你们休要为我担心，小妹主意已定，此去王府，定要将我们女儿之苦公之于世，让天下人明个是非曲直。若能如此，虽死无怨。姐姐。他们都知道了，你匆匆来做何事？公子，皇上圣旨下定，在今晚成亲，相爷到此找你，要你速速回府。小妹去吧。呀，我们走吧，姐姐。姐姐，姐。来呀！舅妈公有何吩咐？ 与我将爹爹我见了。 舅妈公，这爹爹你当你亲手去见。 区区小事，何劳我亲自动手？ 舅妈公，此乃礼节所在，比不得其他日常。 哼，本府自幼熟读诗书，历代礼法哪点不清？本府动口，尔等动手，这便是礼。还不按礼行事。房坐下喝茶。 是。 既是三生师同，理当服侍于你。本府规矩，凡有丫鬟侍女在场，皆唤嬷嬷。只许动笔，不许动手。 原来相府有此规矩， 怎知？来来来，与本府斟酒上来。 舅妈，妾身敬你一杯。 不错，来来来，再斟上。 舅妈公，饮酒过量，只怕有伤身体，依妾身之见。 莫非你要本府少饮酒么？ 妾身怕你不胜酒量。 真是岂有此理！本府规矩，男人饮酒，女人侍候，岂可多言多语？本府年已初寒，暂不论罪，以后若敢大胆，本府决不轻饶。 舅妈公，你我既为夫妻，理当相敬相爱。舅妈公因何说出这种话来？ 哈哈哈哈哈哈！你我虽为夫妻，须知道我是男的，你是女的。 男的如何，女的怎样？ 男的在天上，女的在地下。男尊女卑，此乃生人所教。喏喏喏，本府今日要将相府规矩告诉于你，你要仔细听了。你是何人？ 我是相府侍女，老夫人知道我家公子自幼娇宠，唯恐今夜得罪君子，我特来看望。 如此，多谢。谁叫你多管闲事？哎呀！谁叫你轻视我们女子，还要欺负君子？老夫人叫我好好教训你。 你讲，既是婆婆吩咐，你就大胆执行。 是，公子，你仔细听了。姑娘，你就细细讲来。是这等天下奇女，实在令人敬佩。 君子，那位小姐非但才华出众，待人处事更是无人可及。 莫非也是为老夫所逼，故而女扮男装？ 君子言之有理。王府要招她为春宫戏。也罢，两位姐姐，快快起来。君子。君子如此诚意，俺老再三。两位姐姐，只是此事有欺君之罪，这便如何是好？君子。此事只有恳请父王替我们做主。 此事待我禀明爹爹，再做打算。谢君子。多谢君子。丞相，请坐。启禀君子，吴丞相到。 来了。公公在上，儿媳大礼参拜。 哎，君子乃是金枝玉叶，老夫不敢当。 儿媳乃是无门女子，自当参拜。 哦，拜不得，拜不得。哎呦呦呦，拜不得，老夫实在不敢当哦。这不见我儿到此。 相爷，舅妈公正在书房里做文章呢。 哦，我儿不懂王府礼仪，万望穷子多加指点。 相爷是哪里话来？我们那位舅妈公呀，学问好，相貌好，心地好，真是啊，好得说不出来的好。 笑话了，笑话了。 公公，这却是真话呢。 啊。 公公啊。而来，是要找吴丞相问话。 他果然来了，有请。 是，有请。你还我儿子大冤哦！ 哈哈，你儿子与我何关啊？ 嘿，话未出口气难平，你害我大家心伤。三天前，我儿抱怨离家走，竟私下无踪影。今日你还我孩儿到办法，要不然送上金殿家里边。 哼，真是无奈。 杜大人，此事与丞相无关，这杜公子嘛，正在我家做客呢。哦，快快请出杜公子。 真正岂有此理！ 杜大人，请坐。 多谢穷子。 拜见爹爹。你是何人？ 我就是你女儿杜月娥。 哼，我哪来你这个女儿？ 爹爹，可怜女儿18年来，女扮男装，受尽苦，这全是爹爹所害。 哦，好啊！害你，待老夫救命伸冤，定要重重治罪。先把他押下去。 啊呀，公子，这到底是怎么一回事啊？ 待问你。顾月娥既是女子，你为何要她假扮书生，窃取功名，还要她设计网络，陷害于我？你安的什么心？存的什么意？ 哎呀，相爷，你总还记得18年前，你我两家同生贵子啊？怎么18年以后？ 我说你这个老糊涂啊，老糊涂！哎呀，老相爷，这都是我一的前来起哄。 你夫人骗你为何故？明知你他什么凶是夫？ 相爷，你何以知晓？ 哈哈，老夫就在丞相府，点点滴滴都清楚，看透了人间重男不重女，移风易俗要靠礼部，你身为礼部，你不懂，上刑下药最难死。 公公，此事当何处置？ 待老夫明日救命伸冤，革去他礼部之职，将妓女打入死牢，严加查看。 依儿媳之见，这杜大人固然罪有应得，这杜小姐身不由己，其情可恕。 对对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 。哎呀，公子，这都是下官一人之罪，实与我女儿无关呐。 哎呀，公子，有关风化之事，怎许杀一儆百？ 只怕斩了一个，别的事情就不好办了。 哎，若有公子尚有法言，一律严正。 若有朝廷重臣，当何处置？ 如果法无亲疏，自当同罪。 若是皇亲国戚，有关相府声望，又当如何？ 更加从严征去。公子，你何出此言？ 只因杜小姐与琼马公素有交往，只怕家在小姐，只怕琼马公于心不忍啊。 哦，提起此事，我更为恼火。莫非你那轻薄女子早在勾引我儿，引得我儿心比铁坚，不为女色所动？ 呸！丞相，你休要胡说，是你儿子多次上门，分明是他勾引我女。 放肆！自古以来，只有女的勾引男的，哪有男的勾引女的？哎呀，哎呀，公子，请你宽恕我儿，老夫我要当面责对。 公公何必多此一举？ 哎，老夫办事从不徇私，当面责对，也好叫他口服心服。 如此说来，定要责对。 定要责对。 如此有请琼马公。 有请琼马公。拜见爹爹。你是何人？小女子便是相府公子吴天琪。是你18年前立下家规，要我母亲伸冤，如若不然，将我母女处死。今日你陈妈妈于心不忍，不能蒙骗爹爹。自那以后，可怜我一生女扮男装，18年来尝尽了人间苦楚。这次爹爹你，你还要逼我赴考，逼我成亲。 嘿嘿。想不到你，你也能做出这种事来。快快将她押了下去。待老夫奏明圣上，定要重重治罪。 吴丞相啊，吴丞相，你还有何话可说？你说呀， 快点说呀！ 你讲啊！ 你讲啊！哎呀，孟师兄，此事实在冤枉的，你总还记得18年前。 嘿嘿，我说你这个老糊涂呀，老糊涂！我叫你丞相本心啊，比我还要糊里涂。常言道，是生是养是有数，既男既女要上家谱，你既然三女一男很清楚，莫非你是故犯蓄意欺骗王爷府？ 哎呀，穷子，此事老夫实在不知，这都怪我那夫人不好。 君子，你听她说些什么？抬了夫人女儿，还要反咬一口，你当罪加一等。 哦，哎呀，穷子，老身在朝为官多年，也是朝廷重臣，没有功劳也有苦劳。 君子，是在他亲口所言，朝廷重官更是严加整治。 对对对对对对对，此话下官可以作证。 哎呀，孟师兄，穷子。穷子，下官决心跪下的，我越思越想越晦气，我盼子盼得快断气，谁知道今天老爷通关系。一面。 对对对对对对，让我再与女儿见上一面啊。 便宜父女见相观景。